칠 때 아프다고 하시면 사실 이제 당연히 어떤 이제 그런 불편감 때문에 치료를 조금 같이 하시는 게 좋겠고요. 어떻게 보면은 골프 친 이후에 통증이 계속 된다 혹은 더 심해진다 하시면은 그 운동을 조금 이제 강도를 줄이거나 혹은 시간을 줄이거나 아니면 제일 좋은 건 휴식을 취하는 거죠. 근데 아무래도 골프 치시는 분들, 환자분도 많이 만나보면 이게 완전한 휴식을 권장드려도 쉬시는 분들이 잘 없더라고요. 그래서 그런 경우 이제 현실적으로 가능한 거는 최대한 이제 시간을 좀 줄여서 하시거나 강도를 줄여서 뭐 풀스윙 하는 걸 좀 줄여서 부분적인 스윙만 하신다든지 그런 거를 좀 권유를 드리는 편입니다.